హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? ఈ లాక్డౌన్ పీరియడ్లో ఎలా టైం స్పెండ్ చేస్తున్నారు? నాకైతే చాలా బోర్గా అనిపిస్తోంది. ప్రతిరోజు ఒకేలా రొటీన్గా అనిపిస్తోంది. పొద్దున్నే లేవడం, వంట చేసుకోవడం, ఇల్లు సర్దుకోవడం, ఫ్రీ టైం ఏమన్నా దొరికితే కాసేపు న్యూస్ ఛానల్స్ చూడడం. అమ్మో, ఇంతమందికి కరోనా వచ్చిందా, ఇంతమందికి ఇలా అయిందా అని చెప్పి కాసేపు బాధపడడం. ఆ తర్వాత స్ట్రెస్ నుంచి, ఆ బాధ నుంచి కోలుకోవడానికి కాసేపు మా బాబుతో టైం స్పెండ్ చేస్తూ ఆడుకోవడం. మళ్ళీ రాత్రి అయిపోతుంది, తెల్లారిపోతుంది. ఇదేనండి నా డైలీ రొటీన్. అస్సలు స్పెషల్ అనిపించట్లేదు. ప్రతిరోజు డల్గా, బోర్గా అనిపిస్తోంది. అసలు నాకైతే ఇది అసలు మన లైఫ్ కాదనిపిస్తోంది. ఈ సిచ్యువేషన్స్ అన్నీ త్వరగా కోలుకొని మళ్ళీ నార్మల్గా మన రెగ్యులర్ లైఫ్కి మనం వచ్చేయాలని చాలా వెయిట్ చేస్తున్నాను. అండ్ ప్రజెంట్ అయితే నేను సగ్గుజావ చేస్తున్నాను. చాలా నార్మల్ రెసిపీలానే అనిపిస్తుంది, కానీ కొంచెం చేంజ్ చేశాను రెసిపీని. ఎందుకంటే ఇప్పుడు చాలా సమ్మర్ స్టార్ట్ అయిపోయింది, ఏప్రిల్ వచ్చేసింది. ఇక్కడ గాంధీనగర్లో చాలా హై టెంపరేచర్స్ ఉన్నాయి. ఇప్పుడు ప్రజెంట్ నాకు 40 degrees ఉన్నది. అండ్ చూపించేది 40, ఫీల్స్ లైక్ 42 or 44 ఉంటుంది. అండ్ ఇంకొకటి ఏంటంటే, మనం ఏసీలు కూడా యూస్ చేయకూడదని అంటున్నారు. సో నాకైతే భయం వేసి ఏసీ కూడా ఆన్ చేయట్లేదు. భయం నా గురించి కాదు, బాబు ఉన్నాడు కదా, సో యంగేజ్ కాబట్టి చాలా కేర్ఫుల్గా ఉండాలి. అందుకని ప్రతిదీ కూడా చాలా జాగ్రత్తగా ఉంటున్నాను. కానీ ఏంటంటే, ఈ ఎండ వేడి ఎక్కువైపోయి బాడీలో హీట్ ప్రొడక్షన్ ఎక్కువైపోతుంది. దానికోసం చలవ చేసేలాగా ఉంటుందని ఈ సగ్గుజావ కాస్తున్నాను. రెగ్యులర్గా నేనైతే ఎప్పుడు చేసేది పంచదార యాడ్ చేస్తాను, కానీ ఈసారి పంచదార బదులుగా పటిక బెల్లం యాడ్ చేస్తున్నాను. మనం చిన్నపిల్లలకి డైరెక్ట్గా షుగర్ పంచదార ఇచ్చే కంటే కూడా ఇలా షుగర్కి రీప్లేస్మెంట్లో పటిక బెల్లం యూస్ చేస్తే హెల్దీ అని చెప్పి ఈ పటిక బెల్లం యూస్ చేశాను. పర్వాలేదు, టేస్ట్ బాగానే అనిపించింది. నాకైతే పెద్ద వేరియేషన్ ఏమి అనిపించలేదు. మనం రెగ్యులర్గా పంచదారతో కంటే ఇలాంటివి చేసుకుంటే డెఫినెట్గా మనకి బెటర్ యూసేజ్ అయితే ఉంటుంది, రిజల్ట్ అయితే బాగుంటుంది. నా దగ్గర చిన్న సగ్గుబియ్యం లేవండి, అందుకని నేను సగ్గుబియ్యాన్ని బాగా నానబెట్టి ఒక 4 hours ఆ తర్వాత నేను రెసిపీ స్టార్ట్ చేశాను. ఈ పటిక బెల్లాన్ని కూడా బాగా పౌడర్ లాగా చేసేసి నేను యాడ్ చేశాను. టేస్ట్ బాగానే ఉంది. అండ్ మీతో షేర్ చేసుకున్నాను కదా లాస్ట్ టైం, మా హస్బెండ్ది ఎసెన్షియల్ జాబ్ అవడం వల్ల ప్రతిరోజు ఆఫీస్కి వెళ్ళాల్సి వస్తుంది. షిఫ్టింగ్ జాబ్ ఇచ్చారు, కానీ అది మళ్ళీ క్యాన్సిల్ అయిపోయింది. నార్మల్గా యాజ్ యూజువల్ 10 to 5 బ్యాంకింగ్ అవర్స్ అలాగే రన్ అవుతున్నాయి. సో వచ్చేటప్పటికి ఎండ టైంలో ఉంటున్నారు, అందుకని ఇంకా ఈవినింగ్ వచ్చేటప్పటికి జావ కాసి ఉంచితే బాగుంటుందని చెప్పి ఆయనే కూడా చేసి ఉంచేసాను. ఇంకొకటి ఏంటంటే, మనకి బయట అన్ని రకాల వెజిటేబుల్స్ కూడా దొరకడం లేదు. ఇక్కడైతే కొంచెం ఇబ్బందిగానే ఉంది. మొన్న 4 days అయితే కంప్లీట్గా బంద్ చేసేసారు, ఇక్కడ వెజిటేబుల్స్ కూడా దొరకట్లేదు. సో అందుకని నేను డైలీ రెగ్యులర్గా ఓన్లీ రైస్ వండేసి కాస్త వెజిటేబుల్స్తో కర్రీ చేసేసి, ఇలా కాకుండా ఏదైనా కొంచెం వెరైటీగా చేద్దామని అనుకున్నాను. అందుకోసం ఏంటంటే, ఇక్కడ నేను శనగలతో ఏదైనా రెసిపీ చేద్దాం అనుకున్నాను. చాట్ లాగా ప్రిపేర్ చేస్తున్నాను. కొంచెం కీరా, టమాటా, ఆనియన్స్ కట్ చేశాను. అవన్నీ కూడా చిన్న చిన్న స్లైసెస్లో ఫస్ట్ ముక్కలుగా కట్ చేసేసుకున్నాను. శనగలనేమో ఒక రోజు ముందుగానే నానబెట్టేసుకొని కుక్కర్లో 3 whistles రానిచ్చాను. కొంచెం సాల్ట్ కూడా యాడ్ చేశాను. సో 3 whistles వచ్చిన తర్వాత ఇవి ఇలా మెత్తగా అయిపోయినాయి. సో ఇలా అయిపోయిన తర్వాత నేను ఇలాగా చాట్ లాగా ప్రిపేర్ చేస్తున్నాను. ఫస్ట్ నేను ఆనియన్స్, మిరపకాయలు 2 కలిపి కొంచెం సాల్ట్ కలిపేశాను. ఇలా చేయడం వల్ల ఏంటంటే, ఉల్లిపాయలో ఉన్న వాటర్ అంతా కూడా బయటకు వచ్చేసి టేస్ట్ బాగుంటుంది. అందుకోసమే ముందు ఇలా కలిపేసుకున్నాను. అలా నచ్చకపోతే కనుక డైరెక్ట్గా శనగల్లో కూడా కలిపేసుకోవచ్చు. బట్ ఇలా అయితే కనుక ఉల్లిపాయలు అన్నీ కూడా లేయర్స్ అన్ని సెపరేట్ అయిపోయి తినేటప్పుడు కూడా కొంచెం ఫ్లేవర్స్ అవన్నీ బాగుంటాయి. ఇలా కట్ చేసుకున్న తర్వాత నేను అన్నీ కూడా డైరెక్ట్గా యాడ్ చేసేసుకుంటున్నాను. నేనైతే ప్రజెంట్ కీరా, టమాటానే యూస్ చేశానండి. ఇంకేమన్నా చాయిస్ మీకు నచ్చితే కనుక ఇంకా పన్నీర్ యాడ్ చేసుకోవచ్చు, క్యాబేజ్ యాడ్ చేసుకోవచ్చు. సో మీ చాయిస్ ఆఫ్ వెజిటేబుల్స్ మీరు యాడ్ చేసుకోవచ్చు, బాగుంటుంది. ఇంకా కావాలంటే ఉడకబెట్టిన బంగాళదుంప కూడా యాడ్ చేసుకోవచ్చు అండి, అది కూడా మంచి ఫ్లేవర్ వస్తుంది. బట్ నేను ప్రజెంట్ అయితే అన్ని రకాల వెజిటేబుల్స్ యూస్ చేయాలని అనుకోవట్లేదు, అందుకనే సింపుల్గా ప్రిపేర్ చేసేసాను. ఇలా ఇలాగా మిక్స్ చేసుకున్న తర్వాత దీంట్లో సరిపడా లెమన్ యాడ్ చేసుకోవాలి. ఈ ప్రజెంట్ సిచ్యువేషన్స్లో లెమన్ మనం ఎక్కువ యూస్ చేయడం కూడా మంచిదే, అందుకనే నేను ఒక 2 lemons యాడ్ చేసుకున్నాను. శనగలు కమ్మగా ఉంటాయి కాబట్టి కొంచెం నిమ్మకాయ ఎక్కువే పడుతుంది. నిమ్మకాయలు అయిపోయిన తర్వాత కొంచెం దానికి తగ్గట్టుగా సాల్ట్, నేను పచ్చిమిరపకాయలు యాడ్ చేశాను కాబట్టి కారం ఎక్కువ యాడ్ చేయలేదు.
కారంగా కావాలి అని అనుకుంటే అది కూడా యాడ్ చేసుకోవచ్చు. ఇవన్నీ కలిపేసుకొని ఇంకా మనం డైరెక్ట్గా సర్వ్ చేసేసుకోవచ్చండి. నేను ఇంకా నైట్ డిన్నర్ కూడా ఏం ప్రిపేర్ చేయలేదు, ఇవే తినేస్తున్నాము. అంటే మళ్ళీ స్నాక్స్ ఒకటి డిన్నర్ ఒకటి ఎందుకు అని అనిపించింది. సో నేను చాలా లిమిట్గానే యూజ్ చేసుకుంటున్నాను. వెజిటేబుల్స్ కానీ ఫుడ్ గ్రెయిన్స్ అన్నీ కూడా నేను చాలా లిమిట్గానే యూజ్ చేస్తున్నాను. ఇక మా హస్బెండ్ వచ్చారు, రెడీ అయిపోయారు. సో నేను ఇంకా సర్వ్ చేసేస్తున్నాను ఆయనకి. కాస్త చాట్ అలాగే సగ్గుజావని కూడా ఇచ్చేస్తున్నాను. సో ఆయన రావడంతోనే చాలా కేర్ఫుల్గా ఉంటున్నామండి. ఎందుకంటే మీకు తెలిసిందే కదా, బ్యాంకింగ్ సెక్టర్ అంటే ఎంతోమంది వస్తారు, ఎంతోమంది మీట్ అవుతూ ఉంటారు. వాళ్ళు యూజ్ చేసిన బుక్స్ కానీ లేకపోతే చెక్స్ కానీ మనీ క్యాష్ కానీ, సో ఇవన్నీ కూడా మనం శానిటైజ్ చేయలేము. ఏవైనా థింగ్స్ అయితే మనం శానిటైజ్ చేసుకోవచ్చు, బట్ ఇలాంటివి అయితే పేపర్స్ని మనం శానిటైజ్ చేయలేం కదా. సో అందుకని చాలా కేర్ఫుల్గా ఉండాల్సి వస్తుంది, బాగా ఎక్కువ కూడా భయపడాల్సి వస్తుంది. ఇంకా ఈయనకి తీసుకొని వచ్చేసాను. బాబు కూడా అప్పుడే ఆడుతున్నాడు. వాడికి కూడా ఆఫర్ చేసాం కానీ తిననన్నాడు. ఇంకా కాసేపు మా హస్బెండ్ అయితే రావడంతోనే టీవీ ఆన్ చేసుకొని న్యూస్ ఛానల్స్ పెట్టుకుంటారు. నేనైతే కాసేపు కూర్చొని మాట్లాడుకుంటూ అలా టైం స్పెండ్ చేద్దాం అని అనుకున్నాను. బట్ రావడంతోనే న్యూస్ ఛానల్స్తో అంటే ఇంకా నాకు చాలా ఇబ్బందిగా అనిపించింది. ఎందుకంటే తింటున్నప్పుడు అలా కరోనా వాళ్ళని ఇవి చూస్తే బాధ అనిపించేసి నేను తినలేకపోయాను. ఇంకా అందుకే నేను ఇంకా పక్కకి వెళ్ళిపోయాను. బట్ మా వారైతే ఇంకా మార్నింగ్ నుంచి చూడడం అవ్వదు కదా, న్యూస్ని ఫాలో అవ్వలేరు కదా. సో అందుకని రావడంతోనే న్యూస్ ఛానల్స్ చూస్తారు. మేబీ ఎక్స్పీరియన్స్ మీలో చాలామంది కూడా ఉండుండొచ్చు. ఇప్పుడు నేనైతే నెక్స్ట్ డే కోసం అని చెప్పి నేను కొంచెం మినపప్పును అలాగే ఇడ్లీ నూక నానబెడుతున్నాను. ఎక్కువ కాదు, మా బాబు కోసం మాత్రమే చేస్తున్నాను. ఎందుకంటే నూక కూడా నా దగ్గర చాలా తక్కువ ఉన్నది, అందుకని బాబుకి సరిపడా మాత్రమే చేస్తున్నాను. అండ్ రేపు శ్రీరామనవమి కాబట్టి నేను కాస్త చలిమిడి చేద్దాం అనుకున్నాను. అందుకని కొంచెం బియ్యం కూడా ముందు రోజు నానబెట్టేస్తున్నాను. ఎలా చేస్తున్నానో రేపు నేను మీతో షేర్ చేసుకుంటాను. ఎక్కువ వెరైటీస్ కూడా ఏం చేయాలని అనుకోవట్లేదండి. చాలా సింపుల్గా కాస్త ప్రసాదం కోసం చలివిడి పానకం వడపప్పు మాత్రం చేద్దాం అనుకుంటున్నాను. ఇంకా ఎక్కువ ఫెస్టివల్ హడావిడి కూడా నాకు ఏం అనిపించట్లేదు. ఈ సిచ్యువేషన్స్ అన్నీ కోలుకుంటే మనకు అప్పుడు ప్రతిరోజు పండగలానే అనిపిస్తుంది. సో ప్రస్తుతానికైతే నా మైండ్ అంతా ఇలాగే అనిపిస్తుంది. అందుకని రేపటికి కావాల్సినవి మాత్రమే ప్రిపేర్ చేసుకున్నాను. లాస్ట్ వీడియోలో నేను షేర్ చేసిన ఎక్స్పెరిమెంట్ని మీరు మీ పిల్లలకి చూపించారా? ఏమన్నారు వాళ్ళు బాగా ఎంజాయ్ చేశారా? సో ఒకవేళ కనుక మీరు చూపించకపోతే డెఫినెట్గా మీరు ఆ ఎక్స్పెరిమెంట్ని చేసి చూపించండి. నేను ఐకార్డ్స్లో లింక్ అనేది ప్రొవైడ్ చేస్తాను. అండ్ రేపు శ్రీరామనవమి కాబట్టి నేనైతే టెంపుల్కి వెళ్ళే అవకాశం ఎలాగూ లేదు. సో ఇంట్లోనే కొంచెం చలిమిడి పానకం వడపప్పు లాంటివి ప్రిపేర్ చేద్దాం, ప్రసాదం చేసి పెడదామని అనుకుంటున్నాను. సో అందుకే నేను ఆ ప్రిపరేషన్స్ కూడా చేశాను. మరి మీరు ఎలా ప్రిపరేషన్స్ చేశారో నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. అండ్ వన్ మోర్ థింగ్, కన్ఫామ్గా మీరు ఇంట్లోనే దండం పెట్టుకోండి. సో టెంపుల్కి వెళ్ళకపోతే శ్రీరాముడు మీకు బ్లెస్సింగ్స్ ఇవ్వరు అని మాత్రం అనుకోవద్దు. ఈ సిచ్యువేషన్స్లో మీకు రాముడు బ్లెస్సింగ్స్ కావాలి అంటే కన్ఫామ్గా ఇంట్లోనే పూజ చేసుకోండి, దండం పెట్టుకోండి, ప్రసాదాలు చేసుకోండి, ఏదైనా చేసుకోండి, బట్ ఇంట్లోనే చేసుకోండి. అండ్ ఈరోజు అయితే ఈవినింగ్ నుంచి నా రొటీన్ ఇలా జరిగిపోయింది. అండ్ ఇంకా లాస్ట్గా నాకు ఇది కూడా చాలా రోజుల నుంచి మీగడ తీసుకొని పెట్టుకున్నాను, నేను పెరుగు మీగడిని. సో ఫ్రీజర్లో పెట్టేశాను. ఇది కూడా నేను ఈరోజు నెయ్యి ప్రిపేర్ చేద్దాం అనుకున్నాను, కానీ నాకైతే టైం సఫిషియెంట్గా లేదు, చాలా లేట్ అయిపోయింది. అండ్ రేపు మార్నింగ్ శ్రీరామనవమి కాబట్టి నాకు ఇంకా చేయాల్సిన పనులు కూడా చాలా ఉండిపోయినాయి. సో అందుకని ఇంకా ఇది రేపటికి వాయిదా వేసుకుంటున్నాను. సో నేను ప్రిపేర్ చేస్తే నెయ్యి భలే పూసగా వస్తుంది. సో నేను మీకు డెఫినెట్గా ఈజీ వేలో నెయ్యిని ఎలా ప్రిపేర్ చేసుకోవాలి ఇంట్లో అనేది మీకు నేను నెక్స్ట్ వీడియోలో షేర్ చేసుకుంటాను. అండ్ మీకు ఈ వీడియో కనుక నచ్చినట్లయితే
లైక్ చేయండి, షేర్ చేయండి. అండ్ మీరు నా ఛానల్ని కనుక సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని ఎనేబుల్ చేసుకోండి. నేను అప్లోడ్ చేసిన ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ ఇస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.